오늘도 깊어가는 밤의 정적 속에서 홀로 깨어 창밖을 내다보며 말로 다 못할 회한에 잠겨 계신 영혼들을 생각합니다. 평생을 누군가의 부모로 혹은 누군가의 든든한 버팀목으로 살며 자신의 모든 것을 내어주며 헌신해온 그 세월이 문득 허무하게 느껴질 때가 있습니다. 자식들은 제 살길 바빠 연락 한 통 없고 거울 속에 비친 모습은 어느새 낯설고 초라해져 내가 지금까지 무엇을 위해 살았나 하는 자괴감이 밀려오기도 합니다. 특히 몸은 예전 같지 않고 주머니 사정마저 넉넉하지 못할 때 마음은 나도 모르게 자신을 비하하며 나 같은 게 무슨 대단한 일을 하겠어. 이제는 그저 집만 되지 말아야지라는 독백을 내뱉곤 합니다. 하지만 기억하십시오. 무심코 내뱉는 그 자기 비하의 말들이야말로 다가올 거대한 복을 발로 걷어차는 가장 무서운 살이 된다는 사실을 말입니다. 흔히 자신을 낮추는 것을 겸손이라 착각하며 살아오기도 했습니다. 그러나 진정한 겸손은 내면이 꽉 찬 이의 여유이지 스스로를 쓸모없다 부정하는 비굴함이 아닙니다. 부처님께서는 일찍이 천상천하 유아독존이라 선언하시며 이 세상 모든 생명이 그 자체로 온전한 우주임을 일깨워 주셨습니다. 그런데 왜 당신은 스스로를 길가의 잡초보다 못하게 여기며 마음의 감옥에 갇혀 계시는지요? 주변의 시선이나 자식의 태도 혹은 통장의 숫자 따위가 고귀한 존재의 가치를 결정하게 두어서는 안 됩니다. 새로운 기운이 문턱까지 와 있는 지금 스스로를 어떻게 대접하느냐에 따라 남은 생의 대운이 결정됩니다. 오늘 이 시간은 단순히 위로를 건네는 자리가 아닙니다. 오랜 시간 마음속에 쌓여온 자기 비하를 내려놓고 내면 깊이 잠들어 있던 존엄을 조용히 깨우는 시간입니다. 지혜로운 이들은 인생의 후반전을 가장 찬란한 노을에 비유합니다. 해가 지기 직전에 그 붉은 노을이 세상을 가장 장엄하게 물들이듯 삶 또한 지금 이 순간부터 가장 깊고 풍성한 향기를 내뿜을 수 있습니다. 어리석은 마음의 장난에 속아 스스로를 낮게 보는 죄를 더 이상 짓지 마십시오. 자신을 비하하는 것은 우주가 준 선물을 거부하는 오만이자 다가올 행운을 가로막는 가장 큰 걸림돌입니다. 입버릇처럼 내뱉는 부정적인 언어는 영혼의 그릇에 금을 내고 그 틈으로 복이 다 빠져나가게 만듭니다. 나를 귀하게 여기지 않는 사람에게는 하늘도 운을 빌려주지 않습니다. 이제 무거운 자책을 내려놓고 나를 있는 그대로 받아들이는 연습을 시작해 보겠습니다. 이 여정이 끝날 때쯤 거울 속의 자신을 향해 생애 가장 따뜻하고 당당한 미소를 지어주게 될 것입니다. 당신의 가슴 속에는 여전히 꺼지지 않는 등불이 켜져 있으며 그 빛은 세상을 밝히기에 충분할 만큼 눈부십니다. 이제 그 빛을 가리고 있던 자기 비하의 장막을 걷어내십시오. 마음의 평화를 깨뜨리고 스스로를 끊임없이 비하하게 만드는 그 고통의 실체는 무엇인지 이제 본격적으로 깊이 들여다보아야 합니다. 우리가 느끼는 초라함과 허무함은 단순히 외부의 환경이 만든 것이 아니라 내면 깊숙이 자리 잡은 그릇된 동일시라는 어리석은 습관에서 기인합니다. 평생을 누군가를 위해 헌신하며 살다 보면 어느덧 그 대상의 아니가 곧 나의 존재 가치가 되어버리는 안타까운 일이 생깁니다. 마치 거미가 스스로 뽑아낸 줄에 몸이 묶여버리듯
내가 베푼 선의와 사랑이 오히려 나를 옥죄는 창살이 되어 돌아옵니다. 자식의 성공이나 타인의 칭찬에만 의존해온 마음은 그 지지대가 사라지는 순간 뿌리째 흔들리는 난초와 같습니다. 내가 저들을 어떻게 보살폈는데 하는 보상 심리는 결국 상대방을 원망하게 만들 뿐만 아니라 기대에 못 미치는 현실 앞에서 자기 자신을 실패자로 낙인 찍게 만듭니다. 이런 마음은 결국 나 자신을 잃게 만들고 스스로를 더 힘들게 하는 길로 이어집니다. 여기서 우리는 거미줄에 걸린 바람의 비유를 떠올려 보아야 합니다. 바람은 본래 자유롭게 세상을 떠돌며 만물을 깨우는 존재입니다. 그러나 어느 한 거미줄에 머물러 그 줄이 흔들리는 것에만 매여 있다면 그것은 더 이상 바람이라 할 수 없습니다. 그대의 본성은 자유로운 바람과 같아서 그 어떤 인연에도 얽매이지 않는 고귀한 것입니다. 그런데 그대는 스스로 만든 인연의 거미줄에 걸려 줄이 조금만 흔들려도 내 인생 전체가 무너지는 듯한 착각 속에 살고 계시는지요. 자식이라는 줄, 재물이라는 줄, 명예라는 줄이 그대를 정의한다고 믿는 그 어리석음이 바로 고통의 시작입니다. 줄은 끊어질 수도 있고 바람에 날려갈 수도 있지만 바람 자체인 그대의 본질은 결코 사라지지 않습니다. 스스로를 비하하는 생각들을 멈추지 않는 것은 거미줄에 걸린 나비가 날개를 펄럭일수록 더 깊이 얽혀들듯 스스로의 영혼을 질식시키는 행위와 다를 바 없습니다. 또한 우리를 좀먹는 또 하나의 무서운 독소는 낡은 거울의 착각입니다. 우리는 세상을 바라볼 때 자신의 마음이라는 거울을 통해 봅니다. 그런데 평생 고생과 헌신으로 점철된 세월을 보내며 거울에는 원망과 자책 그리고 비교라는 먼지가 켜켜이 쌓였습니다. 그 먼지 낀 거울에 비친 자신의 모습이 주름지고 초라해 보인다고 해서 실제 그대의 영혼까지 낡아버린 것은 아닙니다. 그런데 우리는 그 거울에 비친 상만을 보고 나는 이제 쓸모없는 사람이다. 남들은 저토록 화창한데 왜 나만 그늘진 곳에 있는가라며 스스로를 깎아내립니다. 비교는 영혼의 눈을 가리는 안개와 같아서 내가 가진 고유한 보석을 보지 못하게 만듭니다. 옆집 마당에 핀 화려한 장미가 아름답다고 해서 산기슭에 홀로 피어 은은한 향기를 내뿜는 난초가 가치 없는 것은 아닙니다. 장미는 그저 화려할 뿐이며 난초는 그저 깊을 뿐입니다. 그런데 왜 그대는 남의 화려함만을 탐하며 자신의 깊은 향기를 스스로 부정하고 계시는지요? 비교의 끝은 언제나 스스로에 대한 가혹한 처벌로 이어집니다. 누구는 저렇게 당당하게 사는데 나는 왜 이 모양인가 하는 생각은 존재의 뿌리를 뒤흔드는 아주 위험한 생각입니다. 타인의 화려한 겉모습은 그저 그들의 인연일 뿐이며 그대의 본질과는 아무런 상관이 없습니다. 세상이 정해놓은 성공의 기준에 나를 맞추려다 보면 정작 내가 가진 세월의 지혜와 온화함은 빛을 잃게 됩니다. 진정한 풍요는 타인보다 더 많이 가진 것이 아니라 내가 나를 얼마나 온전하게 받아들이느냐에서 시작됩니다. 그대가 오늘 하루 정성껏 닦아놓은 방바닥, 이웃에게 건넨 따뜻한 미소, 고단한 하루를 버텨낸 그 강인한 의지가 그 어떤 부자의 화려한 연회보다 귀할 수 있음을 알아야 합니다. 노후의 불안 역시 우리를 스스로 낮게 보게 만드는 거대한 함정입니다. 신체적 기능이 예전 같지 않다는 소외감,
사회적 역할이 줄어들었다는 상실감은 인간을 한없이 위축되게 만듭니다. 하지만 육신의 노화는 자연의 성숙이며 장엄한 완성의 과정입니다. 가을산의 단풍이 붉게 타오르는 것이 잎이 죽어가는 슬픔이 아니라 한 해의 결실을 보여주는 축제이듯 인간의 노년 또한 영혼이 가장 붉게 타오르는 찬란한 시기입니다. 잎을 다 떨군 겨울나무가 보여주는 그 단단하고 흔들림 없는 기품을 보십시오. 진정한 가치는 얼마나 많은 활동을 하느냐가 아니라 얼마나 깊은 평온을 유지하며 주변에 고요한 울림을 주느냐에 달려 있습니다. 스스로를 짐이라 여기거나 나고자라 비하하는 것은 그대의 고귀한 생명력에 대한 배신입니다. 그대가 지금 느끼는 초라함의 정체는 결국 내 마음이 만들어낸 그림자입니다. 누군가 나를 알아주지 않는 것이 고통이 아니라 알아주길 바라는 내 안의 아집이 고통인 것입니다. 남보다 형편이 어려운 것이 문제가 아니라 남만큼 보여주어야 한다는 내 안의 허영심이 괴로움의 씨앗입니다. 이 사실을 명확히 깨닫는 순간 그대를 억누르던 무거운 바위는 깃털처럼 가벼워집니다. 스스로를 낮게 보는 그 어두운 시선을 이제는 걷어내야 합니다. 그대는 누군가의 기대를 채우기 위해 태어난 도구가 아니며 타인의 잣대에 의해 등급이 매겨져야 할 물건도 아닙니다. 이 우주의 기운이 수만 년을 돌고 돌아 지금 이 순간 그대라는 생명으로 꽃 피어난 것입니다. 그 경이로운 사실을 잊은 채 스스로를 비하하며 대운의 흐름을 막지 마십시오. 고통은 깨달음을 향한 가장 강력한 초대장입니다. 지금 이 허무함과 자괴감이 밀려오는 이유는 이제 그만 밖으로 향하던 시선을 거두어 그대 내면의 신성을 돌보라는 절박한 신호입니다. 평생 타인의 요구에 응답하느라 지쳐버린 영혼을 위해 이제는 그대가 가장 친절한 친구가 되어 주어야 합니다. 자식의 일거수일투족에 마음을 쓰느라 낭비하던 에너지를 이제는 그대 자신의 호흡을 가다듬고 존엄을 세우는 데 쏟으십시오. 타인의 성공에 박수를 치면서도 속으로는 자신을 질책하던 그 모순된 마음을 이제는 멈추어야 합니다. 그렇게 마음의 기둥을 바로 세워갈 때 그대를 좀먹던 자기 비하의 습관은 햇살 아래 안개처럼 흔적도 없이 사라질 것입니다. 그대는 여전히 이 삶의 가장 위대한 주인공입니다. 세월이라는 풍파가 그대의 외면을 조금 거칠게 만들었을지라도 내면의 신성한 불꽃은 결코 꺼지지 않았음을 믿으십시오. 자신을 귀하게 여기는 그 단단한 믿음이야말로 큰 복을 온전히 담아낼 수 있는 유일한 그릇입니다. 스스로를 함부로 대하는 자에게는 하늘도 운을 허락하지 않습니다. 이제 당당하게 고개를 들고 그대의 존재 자체가 이미 이 우주의 축복임을 선포하십시오. 비하의 언어를 멈추고 찬탄의 언어로 그대의 하루를 채워나가야 합니다. 이제 본격적으로 우리가 가진 고정관념을 완전히 깨부술 충격적인 통찰의 시간으로 들어갑니다. 스스로를 초라하게 여기는 마음이 단순한 겸손이나 개인의 감정을 넘어 왜 이 거대한 우주의 섭리에 어긋나는 커다란 과오가 되는지 부처님의 지혜가 담긴 일화를 통해 깊이 있게 파헤쳐 보겠습니다. 오래전 태국의 어느 시골 마을에는 겉모습이 아주 투박하고 거친 진흙으로 만들어진
거대한 불상이 하나 있었습니다. 수백 년 동안 비바람을 맞으며 마을 어귀를 지켜온 이 불상은 너무나 평범하고 볼품이 없어서 지나가는 행인들은 물론 마을 사람들조차 그저 흔한 흙덩어리로 취급하며 함부로 대하곤 했습니다. 아이들은 불상 위로 기어올라 장난을 쳤고 어른들은 고단한 짐을 불상 옆에 아무렇게나 던져두며 자신의 처지를 비관했습니다. 그러던 어느 날 기록적인 폭염이 수개월간 지속되면서 대지가 갈라지고 불상을 덮고 있던 진흙층도 가뭄에 말라 비틀어지기 시작했습니다. 사찰의 노스님이 불상의 상태를 살피기 위해 다가갔을 때 갈라진 진흙 틈 사이로 무언가 기이한 빛이 새어나오는 것을 발견했습니다. 노스님은 조심스럽게 정과 망치를 가져와 겉면의 진흙을 조금씩 걷어내기 시작했습니다. 그러자 놀라운 광경이 펼쳐졌습니다. 투박한 진흙 껍데기 아래에는 눈이 멀 것만 같은 찬란한 순금의 광채가 숨어 있었습니다. 알고 보니 수백 년 전 전쟁의 참화 속에서 귀중한 황금 불상을 지키기 위해 당시의 스님들이 그 위에 두껍게 진흙을 발라 평범한 돌상처럼 보이게 위장했던 것이었습니다. 우리의 삶 역시 이 황금 불상의 운명과 너무나도 닮아 있습니다. 그대라는 존재는 태어날 때부터 이미 충분히 존엄한 빛을 지니고 있었습니다. 하지만 험난한 세상을 살아오며 생존이라는 이름의 진흙, 가난이라는 이름의 진흙, 그리고 타인의 비난과 스스로의 자책이라는 진흙이 겹겹이 덮이면서 본래의 빛을 가려버린 것입니다. 지금 거울을 보며 나는 이제 늙어서 쓸모가 없다거나 가진 것이 없어 초라하다고 느낀다면 그 모습은 당신의 본 모습이 아닙니다. 세월이 더 씌운 두꺼운 진흙 껍데기에 불과합니다. 그런데도 그대는 그 겉면의 흙덩어리만을 보고 스스로를 값싼 흙수저라 부르며 비하하고 계시지는 않습니까? 황금은 진흙 속에 천년을 묻혀 있어도 그 성질이 변하지 않으며 단 1g의 무게도 줄어들지 않습니다. 진흙이 묻었다고 해서 황금의 가치가 떨어지는 것이 아니라 단지 잠시 보이지 않을 뿐입니다. 스스로를 낮게 보는 행위가 왜 우주에 대한 죄가 되는지 이제 명확히 말씀드리겠습니다. 이 우주는 수억 년의 시간을 들여 그대라는 정교하고 유일무이한 생명을 빚어냈습니다. 그대의 지문 하나, 눈동자의 결 하나에도 우주의 질서와 신비가 깃들어 있습니다. 그런데 피조물인 그대가 감히 창조의 정수인 자신을 향해 못났다, 가치 없다고 손가락질하는 것은 이 우주 전체의 지혜와 노고를 부정하는 오만한 월권행위입니다. 부처님께서는 마음이 곧 부처이며 중생의 몸 안에 열애의 사리가 들어있다고 하셨습니다. 즉, 그대가 스스로를 비하하는 것은 그대 안에 깃든 거룩한 신성을 모독하는 일이며 하늘이 내린 최고의 선물을 쓰레기통에 던져버리는 것과 같은 커다란 악업입니다. 세상은 끊임없이 그대에게 등급을 매기려 할 것입니다. 통장의 잔고로, 사는 집의 평수로, 혹은 자식의 직업으로 그대의 무게를 달아보려 할 것입니다. 그러나 그것은 진흙의 무게를 재는 것일 뿐 그 안에 황금을 측정하는 것이 아닙니다. 우주의 관점에서 볼 때 재물과 명예는 아침 이슬처럼 잠깐 머물다 사라지는 허상에 불과합니다. 진정으로 고귀한 것은 그 모진 진흙의 압박 속에서도
자신의 광채를 잃지 않고 묵묵히 삶을 견뎌온 그대의 맑은 영혼입니다. 그럼에도 그대는 세상의 낮은 잣대에 자신을 맞추며 스스로를 죄인처럼 여기며 고개를 숙이고 사시는지요. 자신을 비하하는 마음은 다가올 대운의 흐름을 막는 가장 강력한 댐과 같습니다. 기운은 밝고 당당한 곳으로 흐르게 마련인데 스스로를 어둠 속에 가두고 웅크리고 있으니 어찌 천금 같은 기회가 그대의 문을 두드리겠습니까? 이제 그만 그 무거운 진흙 껍데기를 깨부수어야 합니다. 부처님께서는 나를 사랑하는 마음이 세상 전체로 퍼져나갈 때 비로소 진정한 자비가 완성된다고 하셨습니다. 나를 미워하고 하찮게 여기는 자가 행하는 자비는 위선일 뿐이며 타인에게 진정한 평온을 줄 수 없습니다. 그대가 먼저 당당해져야 그대의 자식들도 그대를 보고 힘을 얻으며 주변 인연들도 그대의 밝은 기운을 나누어 가질 수 있습니다. 평생을 남의 눈치만 보며 미안하다, 부족하다는 말을 입에 달고 사셨다면 이제는 그 말을 거두어 들이십시오. 그대는 이 세상에 빚진 것이 없습니다. 오히려 그 고단한 세월을 버텨주어 우주에 큰 공덕을 쌓은 영혼입니다. 진흙 속의 황금 불상을 발견한 노스님처럼 그대도 이제 스스로의 내면을 향해 망치를 드십시오. 자책이라는 망치 대신 자기 긍정이라는 망치를, 원망이라는 망치 대신 용서라는 망치를 들어 그대의 겉면을 덮고 있는 거짓된 자아를 털어내십시오. 한꺼풀만 벗겨내면 그곳에 여전히 눈부시게 빛나는 그대의 본성이 기다리고 있습니다. 거대한 기운은 바로 그 황금의 광채를 알아보고 찾아옵니다. 스스로를 귀하게 대접하십시오. 비싼 옷이나 좋은 음식으로 치장하라는 뜻이 아닙니다. 나의 생각 하나하나를 귀하게 여기고 나의 행동 하나하나에 품격을 실으라는 의미입니다. 나는 우주의 사랑을 받는 존재다. 나는 여전히 찬란하게 빛날 수 있다는 확신이 그대 안의 황금을 깨우는 주문이 될 것입니다. 하늘은 스스로를 버린 자를 돕지 않습니다. 반대로 스스로를 존귀하게 여기는 자에게는 온 우주가 힘을 합쳐 길을 열어줍니다. 그대가 자신을 비하하는 것은 우주가 정성껏 마련한 무대를 스스로 걷어차는 일임을 잊지 마십시오. 이제 더 이상 진흙 껍데기에 속아 눈물 짓지 마십시오. 그대는 본래부터 빛이었고 지금도 빛이며 앞으로도 영원히 빛날 황금 불상입니다. 그 당당한 진실을 가슴에 새길 때 그대의 남은 생은 이전과는 비교할 수 없는 환희와 풍요로 가득 차게 될 것입니다. 우주에 대한 가장 큰 효도는 그대가 스스로를 지극히 사랑하고 존중하며 행복하게 사는 것임을 명심하십시오. 지혜로운 통찰의 시간을 지나 이제는 그 깨달음을 우리의 일상에서 어떻게 구체적인 향기로 피워낼지 고민해 보아야 합니다. 우리가 자신을 낮게 보지 않기 위해 가장 먼저 실천해야 할 것은 언어의 품격을 바로 세우는 일입니다. 말은 단순한 소리의 울림이 아니라 그대의 영혼이 입는 옷이자 운명을 조각하는 정교한 칼날과 같습니다. 평생을 가족 뒷바라지하며 습관처럼 내뱉었던 나는 괜찮다, 나 같은 게 뭘 알겠느냐, 이제 죽을 날만 기다린다는 말들은 겸손의 표현이 아니라 그대의 존엄함을 스스로 갉아먹는 독백이었습니다. 우주는 그대가 내뱉는 말의 에너지를 그대로 흡수하여 그대의 현실로 돌려줍니다.
스스로를 낮게 부르는 자에게는 낮은 대우만이 돌아오고 자신을 귀하게 호칭하는 자에게는 하늘의 귀한 인연들이 모여듭니다. 오늘부터는 비록 혼자 있는 공간일지라도 자신을 향해 거칠고 비루한 언어를 던지지 마십시오. 오늘 하루도 참으로 고귀하게 잘 살아냈다. 나의 존재는 이 세상에 꼭 필요한 빛이다라는 확언으로 그대의 입술을 성스럽게 채워야 합니다. 언어가 바뀌면 뇌의 회로가 바뀌고 그 변화는 곧 다가올 큰 흐름을 맞이하는 가장 강력한 힘이 됩니다. 또한 진정으로 깨어있는 사람의 태도는 타인의 인정에 목마른 마음을 거두고 성스러운 고립을 즐기는 데서 완성됩니다. 많은 이들이 자식의 연락 한 통에 일희일비하고 주변 지인들의 사소한 평가에 밤잠을 설칩니다. 이는 내 마음의 왕자를 타인에게 내어준 채 그들이 던져주는 작은 관심에 매달리며 사는 것과 다를 바 없습니다. 깨어있는 사람은 남이 나를 어떻게 보는지 매달리지 않습니다. 그저 자신의 삶을 묵묵히 돌보고 내면의 평화를 지킬 뿐입니다. 자식들이 바빠서 찾아오지 못한다면 서운해할 것이 아니라 드디어 나만의 온전한 시간이 찾아왔구나라며 기쁘게 맞이하십시오. 홀로 차를 마시고 홀로 숲길을 걸으며 자신의 내면과 깊은 대화를 나누는 그 고독의 시간이야말로 그대의 영혼이 가장 화려하게 꽃피는 연회의 시간입니다. 혼자서도 만월처럼 꽉 찬 존재감을 느낄 때 비로소 세상은 그대를 함부로 대하지 못하며 그대의 깊은 품격에 고개를 숙이게 됩니다. 나를 소중히 대한다는 것은 거칠의 화려함이 아니라 일상의 작은 행위 하나하나에 정성을 다하는 마음가짐을 뜻합니다. 비록 혼자 먹는 소박한 끼니일지라도 정갈한 그릇에 담아 스스로에게 대접하십시오. 낡은 옷을 입더라도 깨끗하게 손질하여 그대의 몸을 소중히 감싸십시오. 이러한 행위들은 타인에게 보여주기 위함이 아니라 내 안의 불성을 향한 지극한 예우입니다. 나를 귀하게 여기는 마음이 몸짓에 배어나올 때 그대의 걸음걸이는 당당해지고 눈빛은 맑은 정기를 머금게 됩니다. 이러한 당당함은 오만함과는 결코 다릅니다. 이는 내가 우주의 귀한 자손임을 자각한 자만이 가질 수 있는 평온한 권위입니다. 스스로를 하찮게 여기는 사람에게는 그와 같은 일들이 꼬리에 꼬리를 물고 찾아오지만 스스로를 귀하게 여기는 사람에게는 그에 걸맞은 풍요와 평화가 자연스럽게 따라오게 마련입니다. 세상은 끊임없이 그대에게 비교의 잣대를 들이대며 부족함을 지적할 것입니다. 하지만 그 소음들의 귀를 닫고 내면의 소리에 집중하십시오. 진정한 성공은 남보다 앞서가는 것이 아니라 어제의 나보다 더 깊이 자신을 사랑하게 되는 것입니다. 평생 타인의 요구에 응답하느라 지쳐버린 그대의 영혼에게 이제는 가장 따뜻한 휴식을 허락하십시오. 남의 눈치를 보느라 억지로 웃음 짓던 가면을 벗어던지고 오직 그대의 마음이 기뻐하는 일을 찾아 나서십시오. 그것이 작은 텃밭을 가꾸는 일이든 미뤄두었던 공부를 시작하는 일이든 상관없습니다. 그대가 즐거움을 느낄 때 그대의 생명력은 최고조에 달하며 그 밝은 에너지는 주변의 어둠을 몰아내는 태양이 됩니다. 마지막으로 과거의 회한이라는 족쇄를 과감히 끊어내야 합니다. 그때 더 잘했어야 했는데 라는 자책은 스스로의 가치를 깎아내리는 행위일 뿐입니다.
과거의 그대는 그 나름의 최선을 다했으며 그 모든 시련과 실수가 모여 지금의 깊이 있는 그대를 만들었습니다. 진정으로 깨어있는 사람은 지나간 패배를 곱씹으며 눈물 흘리지 않고 오직 현재의 삶을 풍요롭게 가꾸는데 전념합니다. 지금 이 순간 숨쉬고 있는 그대의 존재 자체가 이미 승리이며 완성입니다. 거대한 기운은 과거에 붙들려 고개 숙인 자가 아니라 당당히 앞을 향해 미소 짓는 자의 손을 잡습니다. 그대는 본래부터 고귀한 신분을 타고난 존재임을 잊지 마십시오. 자신을 낮게 보는 어리석은 습관을 이성스러운 습관들로 대체해 나갈 때 그대의 삶은 이 세상 그 어떤 보석보다 찬란하게 빛날 것입니다. 이제껏 머리로 이해한 지혜를 온몸의 세포 하나하나에 새기는 가장 소중한 시간입니다. 깨달음이 단지 지식에 머물지 않고 삶을 송두리째 바꾸는 기적이 되기 위해서는 수십 년간 무의식 속에 쌓여온 자기 비하의 먼지를 맑은 물로 씻어내듯 정화하는 과정이 반드시 필요합니다. 마음을 차분히 가라앉히고 이제껏 밖으로만 향해 있던 시선을 오롯이 나 자신의 내면으로 돌려보십시오. 먼저 그동안 스스로에게 던졌던 가혹한 언어들과 무시의 마음을 깨끗이 닦아내는 정화의 문장들을 마음속으로 정성껏 따라해 보십시오. 나는 그동안 나 자신을 가장 아프게 했던 이가 바로 나였음을 깊이 참회하고 용서합니다. 타인의 시선에 맞추느라 정작 나의 영혼이 소리 없이 울고 있는 줄도 몰랐던 무지함을 이제는 겸허히 거두어 드립니다. 자식의 무관심을 나의 실패라 믿었던 마음, 통장의 잔고가 나의 인격이라 착각했던 비굴함, 세월이 가는 것을 죄처럼 여겼던 모든 부정적인 생각들을 이 순간 흐르는 강물에 깨끗이 씻어보냅니다. 나는 이제 더 이상 과거의 회한에 붙들려 고개 숙인 죄인이 아닙니다. 나는 이 우주가 정성껏 마련한 무대 위에서 당당히 주연을 맡은 존엄한 존재입니다. 나를 옥죄던 비하의 사슬은 지금 이 순간 완전히 끊어졌으며 나의 내면은 본래의 맑고 밝은 황금빛 광채를 되찾았습니다. 정화의 과정을 마쳤다면 이제는 내 삶에 찾아올 거대한 대운을 당당히 끌어당기는 강력한 화건의 씨앗을 심을 차례입니다. 대운은 자신이 귀한 존재임을 스스로 선포하고 마음의 문을 활짝 열어두는 자에게만 깃드는 법입니다. 나는 나에게 다가오는 찬란한 행운과 무한한 풍요를 기쁘게 맞이할 준비가 되었습니다. 나의 몸은 날마다 건강하고 활기찬 기운으로 가득 차며 나의 마음은 깊은 바다처럼 넓고 평온하여 그 어떤 풍랑에도 흔들리지 않습니다. 나는 스스로를 지극히 사랑하고 존중하며 내가 머무는 모든 곳에 따뜻한 지혜의 빛과 긍정의 에너지를 전합니다. 나에게는 끊임없이 귀한 인연들이 찾아오고 생각지 못한 곳에서 재물과 복의 근원이 샘물처럼 끊임없이 솟아납니다. 나는 세상이 정한 기준이 아닌 나만의 당당한 기준대로 인생의 후반전을 살아가며 매 순간이 말할 수 없는 감사와 환희로 충만합니다. 이 확언들은 단순한 희망사항이 아니라 이미 이루어진 미래를 현재의 시간으로 불러오는 강력한 창조의 주문입니다. 스스로를 낮게 보던 눈을 들어 하늘이 마련한 무한한 풍요를 바라보십시오. 그 풍요의 주인공은 바로 당신입니다.
매일 아침 눈을 뜰 때와 밤잠에 들기 전 이 문장들을 정성껏 되뇌며 당신의 잠재의식을 황금빛 자존감으로 물들이십시오. 당신이 스스로를 귀하게 대할 때 온 우주가 당신을 호위하며 대운의 길로 정중히 인도할 것입니다. 이제 당신의 삶에 가난과 슬픔의 자리는 없습니다. 오직 당당한 기쁨과 넘치는 복락만이 당신의 앞날을 화려하게 수놓을 것입니다. 당신은 충분히 그럴 자격이 있으며 이미 그 기적의 물결 속에 서 있습니다. 오늘 우리는 긴 시간 동안 부처님의 지혜를 빌려 스스로를 낮게 보던 어리석은 마음의 껍질을 벗겨내고 내면의 황금을 발견하는 소중한 여정을 함께 했습니다. 이제 영상이 끝나고 다시 일상으로 돌아가더라도 오늘 가슴에 새긴 그 당당한 자존감의 불꽃을 결코 꺼뜨리지 마십시오. 그대가 자신을 귀하게 여기기 시작하는 순간 세상의 모든 기운은 그대를 돕기 위해 움직이기 시작합니다. 그동안 남들의 시선에 갇혀 혹은 자식이라는 이름에 집착에 매여 스스로를 뒷전으로 미루어 두었던 미안함을 이제는 깊은 사랑과 존중으로 갚아주어야 합니다. 대운이라는 것은 하늘에서 어느 날 갑자기 떨어지는 벼락 같은 것이 아니라 스스로를 귀하게 여기며 살아가는 사람의 맑고 당당한 기운을 따라 자연스럽게 스며드는 봄바람과 같습니다. 그대는 이 세상에 단 하나뿐인 고귀한 존재이며 그대가 걸어온 그 고단했던 세월은 비하의 대상이 아니라 마땅히 존중받아야 할 위대한 승리의 기록입니다. 이제 더 이상 나 같은 개라는 말로 스스로의 영혼에 상처를 내지 마십시오. 그대의 입술에서는 오직 스스로를 찬탄하고 세상을 축복하는 아름다운 언어만이 흘러나와야 합니다. 그 당당한 변화가 시작될 때 그대의 남은 생은 이전과는 비교할 수 없는 풍요와 평온으로 가득 차게 될 것입니다. 보이지 않는 곳에서 그대의 행복을 염원하는 우주의 자비로운 손길이 항상 함께하고 있음을 잊지 마십시오. 오늘 밤은 거울 속의 자신을 가만히 바라보며 참으로 고생 많았다. 너는 여전히 눈부시게 아름답다라고 따뜻하게 속삭여 주십시오. 그 작은 미소 하나가 그대의 운명을 바꾸는 기적의 시작이 될 것입니다. 2년 닿은 모든 분의 앞날에 건강과 평안 그리고 끝없는 복락이 가득하기를 두 손 모아 간절히 기원합니다. 그대는 이미 충분히 훌륭하며 당신의 존재 자체만으로도 이 세상은 더없이 환합니다. 부디 스스로를 지극히 사랑하십시오. 그것이 그대가 이 세상에 줄 수 있는 가장 큰 선물입니다. 깊은 평온 속에서 복된 꿈 꾸시길 바랍니다. 이 영상이 여러분의 마음을 잠시 쉬게 하는 시간이 되었다면 채널 구독과 좋아요로 함께 해주세요. 여러분의 응원이 앞으로도 따뜻한 이야기를 계속 전하는 힘이 됩니다. 오늘도 함께 해주셔서 감사합니다. 부디 평온한 밤 되십시오. 성불하십시오.